హాయ్, నా పేరు వినయ్. నాకు నార్మల్గా షోల్డర్ డిస్లొకేషన్ అవుతుంది. లాస్ట్ 4 years బ్యాక్ కూడా షోల్డర్ డిస్లొకేషన్ అయింది. అప్పుడు నార్మల్ ఉండే. దాని తర్వాత లాస్ట్ మంత్ నార్మల్గా మళ్ళీ షోల్డర్ డిస్లొకేట్ అయిపోయింది. సో దానివల్ల ఒక 10-15 days తర్వాత వచ్చి వినయ్ సార్ని ఒకసారి కలిసాను. కలిస్తే సార్ ఒకసారి ఎంఆర్ఐ స్కాన్ తీయమన్నారు. స్కాన్ తీసిన తర్వాత దాంట్లో టెండర్ టేర్ అనేది వచ్చింది. టెండర్ టేర్ రావడం వల్ల సార్ సర్జరీకి సజెస్ట్ చేశారు. ఆర్థోస్కోపిక్ సర్జరీ చేశారు, బ్యాంక్ కార్డ్ రిపేర్ చేసి. సో ఇప్పుడు సర్జరీ అయిపోయి 1 month అవుతుంది. 1 month ఫిజియోథెరపీ అనేది స్టార్ట్ చేస్తున్నాం. కొంచెం మూమెంట్ ఫ్రీ అనేది ఉంది ఇప్పుడు.